আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অল, ইতারা কঠিন পরিস্থিতিত পর্যন্ত যুদ্ধর ময়দানত গেইয়ে দে, ইয়াত্তু কঠিন পরিস্থিতি আর কি, যেডে জান লইয়েরে খেলা চলের, জান লইয়েরে যুদ্ধ চলের, এইল্লা এক্কান পরিস্থিতিত যেত্তে নামাজর সময় অইয়ে দুই ভাগে বিভক্ত অই, এক ভাগ যুদ্ধ গরের, আর এক ভাগ নামাজ পড়ের। এক রাহাত শেষ গরি ইতারা যুদ্ধত যাইবোই, ইতারা আইয়েরে নামাজ পড়ে। ইতারা আবার যুদ্ধত যাইবোই, ইতারা আইয়েরে নামাজ পড়ে। কিন্তু ইন বেগ্গিন পড়ানি বুঝো হঁত্তে আন্তরিকতা লাগে। মজা বুঝা পড়িবো। যারা নাকি মজা বুঝে, ইতারারে ইনত্তুন ছুড়াইন ন পারে, ছাড়িন ন পারে। আর যারা নাকি মজা ন বুঝে, ইতারারে ইনত লাগাইত ন পারে। এই সমস্ত জিনিস ইনর মজা বুঝতে আইলে উগ্গা গোলামত্তুন আইয়ে, ন আইলে রাজাত্তুন ন আইয়ে। ইন রাজা মানে ইবা বাদশা দে, ইবা কোটিপতি, ইবা শিল্পপতি দে, তাল্লা ইবা ইমান তিমান বেগ্গিন টিঁয়া দি কিনি ফেলে, ইয়া গরিব মানুষ, আঁই এক্কান ইমানও কিনি ন পারি। ইন এইল্লা বিষয় ন। ইসলামর যে মৌলিক পাঁচ স্তম্ভ, এডে শুধু দুইয়ান জিনিসল্লাই, টিঁয়াল্লাই, অর্থল্লাই সম্পর্ক আছে। এক্কান যাকাত আর এক্কান অইলদে হজ। আর তিন্নান যিন আছে, ইনত গরিব, ধনী, তোয়াঙ্গর, ফকির, ব্যবসায়ী, কৃষক, কর্মচারী, মানে পৃথিবীত যত আছে বেগ্গুন সমান। ইমান, নামাজ, রোজা, এই তিন্নানত বেগ্গুন সমান। যাকাত এবং হজর মধ্যে কিছু লেনদেনর হতা আছে, টিঁয়া তাইলে যাকাত, হজ নেই। এতাল্লাই আল্লাহরে যদি ফাইলে গরিব মাইনষেও ফায়, অনেক সময় আল্লাহর মোহাব্বত ফাইলে উগ্গা রিক্সাওয়ালায়ও ফায়, ন ফাইলে কোটিপতিও ন ফায়, বাদশা অইয়েরেও ন ফায়।